아들네 침실을 봤더니 침대가 2개. 아니, 신혼부부가 벌써 각방을 써. 너네 싸웠니? 걱정되시죠? 부부는 한 이불 덮고 자야 정이 든다는 게 우리 철칙이었죠. 하지만 요즘은 서로의 잠을 지켜주는 게 더 큰 사랑입니다. 코골이, 이불 뺏기 싸움 없이 푹 자야 사이도 더 좋아지거든요. 각방 쓴다고 마음이 멀어지는 게 아닙니다. 오히려 개운하게 일어나서 웃으며 아침 먹는 게 100번 낫습니다. 선생님도 오늘 밤엔 편하게 주무셔 보세요. 잠이 보약이고 따로 자는 게 명약입니다. 건강한 부부 생활 팁 구독 누르시면 알려드릴게요.